สวัสดีจ้าเพื่อนๆ ผิดพลาด ผิดพลาด ว่าสิมาเก็บผักขี้เหล็กถ่าย ลืม เก็บจนสิแล้วแล้ว บ่ได้กดอัดวิดีโอ นี่แหละเนาะ เขาว่า เข้ามาแล้วหลงหน้าหลงหลังจ้า วันนี้แกงผักขี้เหล็กนะคะเพื่อนๆ จ้า เฮากะสิมา นี่จ้า เก็บแต่ยอดอัวๆ อัวๆ นี่หมายความว่าอวบๆ ค่ะเพื่อนๆ แล้วเฮาก็สิไปเด็ดเอาแต่ใบ ก้านจั่งซี้เฮาสิบ่เอาเด้อค่ะเพื่อนๆ ก้านจั่งซี้เฮาสิบ่เอาจ้า นี่ๆๆ ก้านแบบนี้บ่เอา ต้มอยู่สองน้ำค่ะเพื่อนๆ มันจั่งค่อยสิเจิดดี แต่คันเพื่อนๆ อยากให้มันเจิดดี เพื่อนๆ จะต้องใส่บักแข้งหรือบักเขือพวงเด้อจ้า ตำลงไปใส่นำ สิแซ่บหลาย ผักที่เฮาสิแกงผักขี้เหล็กนี่จ้า ก็จะมีผักขี้เหล็กนี่จ้า แล้วก็นั่น ผักชีลาว ต้นหอม ต้นหอมใส่นำกัน ส่วนที่เป็นเนื้อสัตว์ เฮาบ่ใส่เนื้อเด้อจ้า เฮาสิใส่กากหมูจ้า เฮาใส่กากหมู บางคนเขาก็ใส่ไอ้หนังงัวจ้า แต่ว่าหนูบ่กินเนื้อ หนูก็สิใส่กากหมูจ้า นี่ ปลอดสารแน่นอนค่ะเพื่อนๆ ดูตรงไหน ดูตรงแมลงสาบงอบนี่จ้ะ แมลงสาบงอบนี่จ้ะ เขามากัดกินใบจ้ะ ปลอดสารผักขี้เหล็ก บ่มีแมงกัดกินหรอกจ้ะ เพราะว่ามันขมค่ะ นี่ก็ เดี๋ยวตอนแกงเดี๋ยวสิมาอัพลงให้เพื่อนๆ เบิ่งจ้ะ เพื่อนๆ ท่านใดชอบ มันเป็นผักพื้นบ้านแถวๆ บ้านเขาปลูกไว้จ้ะ ผักขี้เหล็ก ถ้าแม่นอยู่ในตลาดนี่ก็ต้องไปซื้อเลยจ้ะ แต่ว่าบ้านเฮานี่บ่ต้องซื้อต้องหาจ้ะ มีอยู่นำฮั้วนำสวน ขอกันกิน ขอแหน่เด้อ ขอแหน่เด้อ ได้เลยจ้ะ ผักขี้เหล็กบ่ยากจักเม็ด แป๊บเดียวก็โป่งจ้ะ ผักขี้เหล็กสิมีสองพันธุ์เด้อค่ะ พันธุ์นี้มันสิเป็นออกสีขาว ขาวหมายถึงว่าเขียวๆ อ่อนๆ เด้อค่ะ มันสิมีอีกพันธุ์หนึ่งที่มันเขียวเข้มๆ ตัวนั้นจะขมแฮงจ้ะ แต่ตัวนี้จะบ่ค่อยขมค่ะเพื่อนๆ ผักขี้เหล็กตัวนี้บ่ค่อยขมค่ะเพื่อนๆ แกงยามใดก็แซ่บยามนั้น แต่ว่าสิ่งที่สำคัญก็คือ อย่าลืมใส่ผงนัวด้วยจ้ะ ผงนัวเยอะๆ แซ่บแน่นอน